ఏం చేస్తున్నా బేటా? తింటున్నా. ఎవరు తినిపిస్తున్నారు? ఉమ్, నాని. అవునా, ఏంటి స్పెషల్ ఈరోజు? ఉప్పు. అయ్యో, ఏంటి స్పెషల్? ఉప్పన్నం తింటావా నువ్వు? ఉమ్, ఆహా. ఏమైంది ఇన్ని రోజులు వీడియో తీయలేదు? ఇన్ని రోజులు వీడియో ఎందుకు తీయలే? వీడియో ఎందుకు తీయలేదు బేటా? అయింది. ఎవరికి? నాకు. ఆహా, ఆయి అయిందా? ఉమ్, ఏమైంది ఆయి అంటే? జయ. ఆహా, ఓకే. మెడిసిన్స్ వేసుకున్నావా? వేసుకోలే. అరే జున్ను, ఏమైంది బేటా? ఏమైంది? దెబ్బ రాకింది. అయ్యో, ఈ ఎట్లా? చేతి. మరి ఏం పెట్టాలి దెబ్బ తాకితే? ఇక్కడ దెబ్బ తాకితే ఏం పెట్టాలి? కలర్ఫుల్ దోశ. ఓకే, సరే మరి తీసుకొస్తాను నేను. బాయ్. హాయ్ జున్ను, ఏం చేస్తున్నావు? నేను దంచుతున్నా. ఇది ఏంటది? జింజర్. ఎందుకు? ఎందుక ఆ, ఇది ఆ, దంచి ఆ. ఇలా వేసారు. ఓకే. వేసి ఆ, జున్ను తాపియాలి. ఆగు, వెరీ గుడ్. ఓకే, తాగుపిస్తే ఏమవుతుంది? దగ్గు తగ్గిపోతుంది. వా, వెరీ గుడ్. నువ్వు తాగుతావా? తాగుతా. అవునా? ఎప్పుడు ఉంచా. ఆహా, ఉంచవా? ఓకే. ఈ తమలపాకు ఉంది అక్కడ. ఎందుకు? తమలపాకు ఎందుకు ఉంది అక్కడ? ఎందుక ఆ, ఎందుకంటే తమలపాకు. ఆహా, ఏం చేస్తారు? తమలపాకుని ఆయిల్ పెట్టి కాల్చి చెస్ట్కి పెట్టాలి. అయితే ఏమవుతుంది? లేకపోతే కాఫీ ఇంకా దగ్గు ఆహా. తగ్గిపోతాయి.